私はずいぶん前に日本に来て留学したことがございます。네, 저는 일본에 아주 오래전에 와서 유학을 한 적이 있었습니다. 네, その時もクリスチャンでございましたが、伝道とか選挙とかにはあんまり関心を持っていなかったんですね。で、그때는 전도나 선교에 대해서 별로 관심이 없었어요. 네, それが2011年だったんでしょうか。2011년이었나요? 日本でとても大きい津波があったんですよね。で、2011년에 아주 큰津波が 일본에서 있었죠. で、私はいろんな方たちのためにとかいろんな国のためにいろんなものを祈っている人なんですよね。네, その時もいろんなことに関して祈ってたんですけれども, 저는 여러 사람들이나 나라에 대해서 아주 여러 가지에 대해서 기도를 하고 있고 또 기도를 했었던 사람입니다. 네, 時にその2011年に津波が日本にあった時に私がイエス様に聞きました。 2011년에津波が 있었을 때 제가 예수님한테 여쭤봤어요. イエス様、どうして私に日本でこれから津波があるよって言ってくれなかったんですかって話しましたね。聞きました。예수님한테 제가 2011년에 여쭤봤어요. 왜 저한테 앞으로 일본에 큰津波가 있을 거라고 말씀을 안 하셨습니까? 그랬더니 そうするとイエス様が私にこうおっしゃったんですね。 그랬더니 예수님이 저한테 이렇게 말씀하시는 거예요. 기미와 니혼 얘기 때 류가크신이 니혼이 기대다時に 何人にイエスに関して話したことがあるのって私におっしゃいました。 예수님이 저한테 너가 일본에 공부하러 왔었을 때 과연 몇 명한테 나에 관해서 예수님에 관해서 말한 적이 있었느냐? 時にあれを聞いた時に私はとても後悔したんですね。네, 그 예수님의 말씀을 듣고 굉장히 많이 후회를 했었습니다. もし私がずいぶん前に日本へ勉強しに来てた時に一人でも二人でも何人にでもイエス様に関してイエス・キリストに関して伝道したら宣教してたらその津波でたくさんの方たちがいなくなったんですけれども、イエス様を信じて何人かでも天国へ行くことが神の国に行かれることができたんじゃないかなってそう思いましたね。 제가 그때 유학 왔을 때 몇 명이라도 한 명이라도 몇 명이라도 제가 전도를 했으면 예수 그리스도에 대해서 전도를 했으면 예수님에 대해서 얘기를 했으면 몇 명이라도 믿고서 정말津波때 많은 분들이 돌아가셨는데 몇 명이라도 천국에 갈 수 있었을 텐데 하면서 굉장히 많이 마음이 아팠고 슬퍼했었습니다. でその時からそんな会話をイエス様と一緒にした後からは日本の国のためにそして日本の方たちのために私は祈っております。 그때 그津波가 나서 예수님하고 저하고 대화했을 때 그때부터 일본과 일본에 있는 분들을 위해서 기도하고 있습니다. それでまた日本に来ていろんなことがあって宣教の目的それに私が今21世紀のそのミッションフィールドのお仕事をやっておるんですけれどもそれに関してのお仕事があって日本の東京に参りましたね。네, 제가 21세기 미션 필름과 또 다른 어떤 선교의 일이 있어서 일본에 다시 찾아왔는데요. 今日読んでたそのヨハネのその3章
今日読んだんですね。ヨハネによる福音書の3章の1節から15節まで一緒に読んだんですけれども오늘 요한복음 3장 1절에서 15절 같이 읽으셨는데 예수사마가 오셨다. あなたたちが神の国に入ることができるように何かすることが何かしなければいけないことがあるよっておっしゃいましたよね. 예수님이 이렇게 말씀하시죠. 너희가 하늘나라 가기 위해서는 아버지의 나라 천국에 가려면은 해야 할 것 하지 않으면 안 되는 것이 있다. それは何なんでしょうか?それは水と霊とから新しく生まれなければいけないよっておっしゃいました。でこうおっしゃいましたね。よくよくあなたに言っておく。誰でも新しく生まれなければ神の国を見ることができない。누구든지 뭐예요? 잘 들어봐. 내가 너희들한테 말한다. 누구든지 새롭게 태어나지 아니하면 하나님의 나라에 들어갈 수 없다. 그러니까 니고데모가 이렇게 얘기하죠. それを聞いたニコデモはこう聞きましたね。どうやってお母さんのそのお腹に手にまた入るんですか?そういうことでできますか?って聞きましたよね。그러니까 니코데모가 예수님한테 뭐라 그래요? 어떻게 엄마 뱃속에 다시 들어갑니까? 어떻게 엄마 뱃속으로 다시 들어갑니까? 라고 니코데모가 물어보죠. 예수사마가 그答えました。誰でも水と霊とから生まれなければ神の国に入ることはできない。누구든지 물과 성령으로 새롭게 태어나지 아니하면 거듭나지 아니하면 아무도 아빠의 나라에 들어갈 수 없다라고 합니다. 今私のメッセージを聞いていらっしゃる日本の方の中でクリスチャンもいらっしゃる시 크리스찬 じゃない方もいらっしゃると思いますね. 지금 저의 메시지를 듣고 있는 일본 분들 중에서 크리스찬인 분도 계시고 크리스찬이 아직 아닌 분도 계시겠는데 もちろん日本では今の上司によると 1% ぐらい 1% 以内ぐらいのクリスチャンがいらっしゃるとそういう本を아리크로読んだことがありますけれども 일본에는 지금 1% 또는 1% 미만의 크리스찬 분들이 계신다고 기사나 책에서 제가 본 적이 있는데요. もし皆さんがクリスチャンですからイエスを信じているそういう人を見たこと会ったことがあるかもしれないんですね。でもしそういう機会があったとしてなんでクリスチャンはそんなに生きているの?クリスチャンってあんまりよくなんか生きているとは思わないなって思ったことありませんか? 혹시 여러분 중에서 크리스찬을 보신 분들도 있고 안 보신 분들도 있는데 혹시 보셨다라면 크리스찬인데 왜 저렇게 살지? 크리스찬이라고 해서 그렇게 좋게 사는 것 같지는 않다. 바르게 잘 사는 것 같지는 않은데 크리스찬이 되면 뭐가 좋아라고 생각하시는 분이 있을지도 모릅니다. 私も今クリスチャンでございますよね。저도 크리스찬이죠. 私も皆さんも全部イエス様を信じて神様の子供になるんですよね。여러분도 저도 예수님을 믿기 때문에 하나님의 고도모 자녀가 되는 것인데요. 私も皆さんもイエス様を信じたと言っても生ま変われないと天国に行けないっていう言葉が今日の読んでた聖書のポイントでございます。ですから여러분이나 저나 예수님을 믿었다고 해서 다 천국 가는 것이 아니라 오늘 요한복음 3장의 포인트는 무엇이냐? 우마를 가어로 다시 거듭나야 우리가 바뀌어야 새롭게 태어나야 천국 갈 수 있다는 것인데 そうすると生まれ変わるっていう言葉ってどんな意味なんでしょうかね。 다시 태어난다는 건 그럼 어떤 뜻일까요? まず
私もたくさんは飲まなかったんですけれども、2週間1回ぐらいはワインぐらい飲んでたことがありますね。저는 많이 마시지는 않았지만 한 2주에 한 번 정도는 와인 같은 거 마시고 했었었는데요. 例えばお酒を飲むとですね、初めては私の意思、私の考え方、私をちゃんと私がコントロールできると思うんですよね。 처음에는 술을 마시면 어떻게 돼요? 내가 내 의지, 내 생각, 나에 대해서 좀 컨트롤할 수 있어 라고 생각할 수 있는데, 이빠이, もっとお酒を飲むとどうなりますか？ 뭐 한 잔 마시고 또 두 잔 마시고 세 잔 마시고 그러다 보면은 더 계속 술 마시면 어떻게 돼요? なんか酔ってしまいますよね。취해버리게 되죠. 근데酔っ払っちゃったら취하고 나면은 酔っ払っちゃった後は皆さんの人生をよく前にあったことをよく考えてみてくださいませんか？ 한번 전에 여러분의 인생에서 술을 마셔서 확 취했을 때 그때 어떠한 일이 있었는지 한번 생각해 봐 주시지 않겠어요? 私の経験によると、私がお酒を飲んでて酔っ払っちゃった時にはやっぱりイエス様がこれはしないで、これはしないで、これはダメって言ったことをしてしまいました. 저 같은 경우에는 술을 마셔서 이렇게 취했을 때를 생각해 보면요, 예수님이 이거 하지 마 했던 것을 했던 것 같아요. なぜかっていうと、私たちが酒を飲んでて酔っ払っちゃうと、私たちのその考え方、私たちを自分自身のですね、コントロールすることができないんですよ。 술을 먹으면 우리 자신의 생각이나 우리 자신을 컨트롤하는 힘이 없어집니다. 私の本の中で、私が書いた本の中で Don't mess with me Satan っていうサタンうざけるなっていうその本がありますけれども、 제가 쓴 책 중에 사탄아 까불지 마라는 책이 있는데 말이죠. Don't mess with me Satan이라는 책이 있는데, その本を見るとお酒をたくさん飲むとですね、その頭の中に穴ができちゃうんですよ。で、穴が一つではなくて一つ、二つ、三つどんどん増えちゃって、本当におかしいその頭になってしまうんですね。 그 책에, 제가 쓴 그 책을 보면요, 술을 마시면 머리에, 뇌에 하나씩 둘씩 구멍이 생기는 그림이 있는데요, 그 사진이 있는데, 머리가 망가지게 됩니다. 今もちろん私が前に日本に来てた時も、それに今2015年1月23日にこっちに参りましたけれども、 제가 일본에 전에 왔을 때도 그렇고요, 지금 2015년 1월 23일에 제가 왔는데, いろんな食堂へ行ってていろんな美味しいものを食べさせていただきましたよね。日本って本当に美味しい食べ物がいっぱいあるんですよね。で、 여기 일본에 와서 여러 식당, 맛있는 식당에 가서 아주 맛있는 걸 먹을 수 있었는데요. 일본 음식 맛있는 거 많죠. 근데 私が一つ見たのがですね、たくさんの方がお酒をたくさん楽しんでいらっしゃることを見たんです。 그러니까 여러 많은 일본 분들이 그 술을 많이 즐기시더라고요. もちろん韓国もそうでございます。もちろんアメリカもそうでございます。 미국도 그렇고요. 사실 한국도 그렇습니다. たくさんの人々がそのお酒を飲むことを本当に楽しむんですよね。 많은 분들이 술을 마시는 걸 즐기는데요. 술을 마시면 お酒を飲むとですね、私たちが神様が、イエス様が私たちのために用意してくれた祝福を楽すことが楽しむことができなくなるんです。 우리가 자꾸 술을 마시면 하나님께서, 예수님께서 우리를 위해서 준비하신 그 축복을
누리는 것이 힘들게 됩니다. この私のメッセージを聞いていらっしゃる方の中で、もし私がイエスを信じたらお酒やめないといけないの？嫌だって思っている方もいらっしゃるかもしれないですね。이 메시지를 듣고 계시는 분들 중에서 그럼 예수 믿으면 술 끊어야 돼? 하고 생각하시는 분들도 있으실지 모르겠지만 今日イエス様がおっしゃったように新しく生まれ変わらないとその神の国に入ることができないよっておっしゃったようにですね、まず小さいことから生まれ変わると少しずつイエス様となんか近づくっていうんですか、イエス様のスタイルにこう変わっちゃうんですね。でそれは自分の力ではできないんです。私たちがイエスの名によって祈ると聖霊っていうのは神様の霊なんですね。聖霊がいらっしゃって私たちに力をくれるんです。パワーをくれるんですね。そうするとその聖霊の力によって私たちはお酒をこうやめることもできます。 예수님을 믿으면 성령을 선물로 받는데요. 우리가 술을 우리 힘으로 끊기는 힘들지만요. 예수님의 이름으로 기도를 하면 하나님께서 하나님의 영이신 성령을 주셔서 우리가 술을 끊을 수 있는 힘이 생깁니다. 이렇게 술 끊는 것부터 하나 해나가면 그러면서 우리가 다시 바뀌는 건데요. 새로 태어나는 건데 그렇게 되면은 예수님하고 점점 가까워지면서 힘이 생깁니다. クリスチャンになるっていうことってただに日曜日に教会へ行って祈ってメッセージを聞いてなんかご飯とか食べて家に帰っちゃうっていうことだとは私は思っておりません。クリスチャンに된다라는 것은요 단지 교회 가서 주일날 교회 가서 기도하고 설교 듣고 뭐 밥 주면 밥 식사하시고 그리고 집에 가는 거 그것이 크리스찬이 된다라고 저는 생각하지 않습니다. 今日イエス様がおっしゃったように新しく生まれ変わらないとその神の国に行くことはできないでヒントをくださったんですね。그러니까 오늘 예수님이 얘기하신 것처럼 뭐예요? 너희들이 새로 태어나지 아니하면 천국에 갈 수 없다. 아버지 나라에 들어갈 수 없다. 그런데 방법을 가르쳐 주시죠. 네, 예수様がこうおっしゃったんですね。誰でも水と霊とから生まれなければ神の国に入ることはできない。これが3章の5節なんですね。 요한복음 3장 5절 물과 성령으로 거듭나지 아니하면 한나라에 들어갈 수 없다. なんでクリスチャンになるとなんでイエスを信じるとお酒なんかをこうやめないといけないわけおかしいなって今も思っていらっしゃるかもしれないんですね。 아니 예수님을 믿는다고 해서 왜 술을 끊어야 돼? 이렇게 생각하실지도 모르겠으나 私が先に質問したように私たちがお酒を飲むといろんな悪いこといろんなイエス様がおっしゃったこれはしなきゃいけないよこれをするとダメだよこれダメだよってそのいろんなそのスタンダードをくださったんですね。いろんなルールをくださったんですけれどもそれを守ることができなくなっちゃうんですね。で、술을 마시면 하나님이 이건 하지 마 라고 예수님이 말씀하신 것 그 법, 규칙들이 있는데 그것을 이제 어기게 됩니다. それにこう思う方もいらっしゃると思います。どうしてクリスチャンになることってイエスを信じることってこんな細かいことを変えないといけないわけ
왜 예수님을 믿는다는 것은, 크리스천이 된다는 것은 이런 사소한 일, 작은 것도 고쳐야 되는 것인가? 私はこう思います。私たちの人生の中で、私たちがどんな考え方をしているのか、どんな人と会うのか、何を食べるのか、何を飲むのか、どんなお仕事をするのか、どんな考え方を持ってて私たちの人生を生きているのか、その全部が文化っていう패턴の中に入っていると思っておるんですね。저는 이렇게 생각해요. 우리가 어떤 가치관, 어떠한 생각을 갖고 사는지, 또는 누구를 만나야 되는지, 인생에서 어떠한 일을 해야 되는지, 뭘 먹어야 되는지, 뭘 마셔야 하는지, 이 모든 것들은 문화라는 패턴 속에 들어가 있습니다. 文化ということを離れて私たちの人生をそれにイエス様を信じるっていうこと、クリスチャンになるっていうことを考えることができないんですね。文化と私たちの人生はこう私たちの人生の中に文化があるんですね。문화는 여기 있고 우리의 인생은 여기 있어. 그래서 예수님을 믿는다는 거, 크리스천이 된다는 것은 그 문화는 이미 우리 인생 안에 있기 때문에 그 문화를 조금씩 바꾸지 않으면 새롭게 태어나는 거, 오늘 예수님 말씀하신 것이 되는 것이 힘듭니다. 今日イエス様がこうおっしゃったんですね。新しく生まれなさい。新しく生まれなさい。っていうことは私たちの人生を少しずつ変えないと本当のクリスチャンになることができないんです。で、聖書にこう書いてあるんですね。もし私たちがイエス様がこれはダメだよ、こういう仕方で生きることはダメだよっていうことを私たちがすると悪い結果が私たちに尋ねるんです。예를 들어서 예수님이 성경에서 이렇게 하면 안 돼라고 이야기하는 것들이 있는데 그것을 우리가 해버리면 어떻게 되냐면요. 그 나쁜 영의 세력이 쫓아옵니다. それが約束でございます。それは私たちを作ったイエス様と私たちの約束でございますね。우리를 만들어주신 예수님과 우리와의 약속입니다. 例えば皆さんが子供がいるとして皆さんの例えば娘さんにね赤い光、そのトラフィック信号あるんですよね。で赤い光にはこう行かないでちゃんとストップするのよって教えてあげるんですよね。娘さんに例えば여러분이 혹시 딸이 있다고 칩시다. 딸한테 뭐라 그래요? 야, 신호등 빨간불에 걸으면 안 돼. 빨간불에서는 스탑 해야 돼. 라고 얘기를 하죠. それと同じですね。私たちは何が赤い色の光なのか、そのライトなのか、ブルーなのか、青いライトなのか、私たちはわからないです。우리는요, 어떤 게 빨간 빛인지, 어떤 게 파란 빛인지 우리는 모릅니다. イエス様だけ、私たちを作った神様、イエス様だけがそれを知っていらっしゃるんですね。 예수님, 우리를 만들어주신 하나님만이, 예수님만이 그걸 알고 계십니다. ですからこの聖書にこうしなさい、こうしなさい、これはダメだよ、あれはダメだよっていうのはうるさいな、聞きたくないねって答えなさいじゃなくて뭐 성경에 이것도 안 돼, 저것도 안 돼, 이거 하지마, 저거 하지마, 시끄러. 그렇게 생각하라고 주신 것이 아니라 私たちをとっても愛していらっしゃるからイエス様は私たちに今日もとっても重要な秘密を私たちに教えてくださっているんですよね。 예수님은 우리를 너무너무 사랑하시기 때문에 오늘도 중요한 비밀을 알려주십니다. 皆さんはイエス様が私たちのために私たちのその
いろんな罪が私たちは持っているんですよね。우리는 여러 가지 죄를 갖고 있는데요. 私たちの罪をなくせるためになくすためにイエス様は十字架で死んでしまったんですね。 예수님은 우리들의 모든 죄를 없애기 위해서 십자가에서 돌아가셨죠. 예수様は私たちにこう言いました。あなたたちは私の友達である。너희들은 나의 친구다 라고 예수님이 말씀하셨는데요.